Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai khoroktham drugs baniya khlainairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago naitugwi mankha bokol yaba tablet. Patimung Udaipur amchaio. Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. Srang sal phungo buphang tanani thangwi buphang sakani kwlai thimrajak khoroksa lebar. Patimung Agartala GB sakham nok ganao. Paithago a sago dukhu manaino tubujakha Agartala GB sakham nogo. Haino hai achomsa hor chwlai bachamani bai khamwi thapla sakha Surojit Dotto mungwi khoroksa borokni tongthai nok. Patimung Kamalpur SDM gana amchaio. Paithago fire service ni adongrok phaiwi hor bwtharmani bai yago phaikha hor chwlai. Haino hai nok kaisa o keso kerong wnglaimani bagwi bubaswino hor bai soksawi rwkha buprangsa. Patimungo belai kheno thimrajak a hamjwk mung Mili Chakma. Patimung Gondasora Bijoypara amchaio. Puila o hamjwkno twlangjakha Dolai Hangkor sakam nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakam nogo. Haino hai kwrak salo horo Dinesh Debbarma mungwi khoroksa borokni nogo achomsa hor chwlai bachamani bai khamwi thapla jakha kungsa tongthai nok patimung Bisramganj colony amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha hor chwlai. Koilanpur Assembly amchaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School swnamjaknani bagwi koimung narwkha Koilanpurni MLA Pinaki Das Chaudhary. Tabuk koktwma sukrubwi. Haino hai khoroktham drugs baniya khlainairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago naitugwi mankha bokol yaba tablet. Patimung Udaipur amchaio. Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. Srangsalo haino hai phekmungni manwi khwnwino khobwi khoroktham borokno arrest khlaikha Radhakishorpur thanani police. Borokni mung Jalil Mia, Royal Hossain tei Rakesh Pal, tongthai Rajarbagh amchaio. Koktwmani bisingtwi sawi mankha, srangsalo Udaipur Jagannath Digir Uttor Parni amchaini lukurok khoroktham borokni sakao kakhamani. Aboni yagulo o khoroktham borokno kok songpringmani yagulo borokni yago naitugwi mankha bokol yaba tablet tei TR03L6098 marini khungsa bike malkhung. Paithago koktwma rohorjakha Radhakishorpur thanani police rokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Aboni yagulo o bike no seize khlai rwkha police. হ্যাঁ? কি নাম তোমার? কইতে বাধ্য আমি। আমার ব্যাপার তো। দাদা, আমি আপনার কাছে কইতে বাধ্য আমি। হ্যাঁ? জলিল মিয়া। জলিল মিয়া। বাড়ি কোনখানে? রাজারবাগ। পুলিশ কেন আনছে? পুলিশ আনছে, আমি দাঁড়ায় তারার লগে কথা কইতেছি, তাইনের লগে সিরিজ পাইছে, তিনজনকে ধরে নিয়েছে। কি সিরিজ? কি সিরিজ কইতে পারি না, এটা তাইনে কইতে পারে। আপনি তো আরো দুই একবার থানাতে পুলিশ আনছে আপনাদের? না, আমারে বহুত আগে একবার আনছে। কি কারণ আনছিল? আমি খাইতাম, আনছি, জাল কাটছি। কুট্টা দিয়ে আসলে যে ডাক্তার এটা আমি কইতে পারি না। পুলিশ কোনটা আনছে আপনাদের? পুলিশ আনছে রবীন্দ্র সংঘ সামনে। রবীন্দ্র সংঘ সামনে আনছে? আমি রিক্সা দাঁড়ায় দাঁড়ায় তার লগে কথা কইতেছি, দুজনের লগে। তারপরে এসে তাইনের চেক করছে, চেক করে তাইনে এসে সিরিজটা হয়েছে, ভাই এসে এবার তিনজনরে মাইরে টাইরে দিয়ে গেছে। কে এলাকাবাসী? লোক কুট্টা পাইছিল? আমার লগেও পাইছে না, এর লগেও পাইছে না, হ্যাঁ, মনে পালাই দিলাম তো নাকি তা নিচে পাইছে, নিচে পাইয়া তারা লইছে। তাইনের কাছে শুধু সিরিজ পাইছে। এলো পুলিশ হাতে পরবর্তী মানে এলাকাবাসী পুলিশ হাতে তুলে দিছে। তুমি কতদিন আগে পুলিশ তোমার ধরে আনছিল আর? 2 বছর। 2 বছর আগে। কি কারণে আনছিল? কি কারণে? একবার তো আপনারে কইছি। খাইতাম। কুট্টা। হ্যাঁ, খাইতাম। এই কারণে আনছি। পাবলিকে ধরছে। কোন জায়গা, স্যার? কিছু ট্যাবলেট দিয়ে। জায়গাটা কি নাম? জায়গাটা জগন্নাথ দিঘির দক্ষিণ পাড়। কি পাইছেন? এটা ট্যাবলেট পাওয়া গেছে কিছু। হ্যাঁ, কয়জন রে? কয়জন রে? তাদের নাম কইতে পারবে? তাদের নাম কইতে পারতাম না। পাবলিকে ইয়ে করছে। থানাতে লয়ে যাইতাছি। Paithak koktwma swijakmani jora tei tabuk o khorokthamni sakao police tamo saktharmung naharno abo jorano kok sanai. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Fatehpur ni simi Rajib ni kokthum, Chini Khorang. Srang sal phungo buphang tanani thangwi buphang sakani kwlai thimrajak khoroksa lebar. Patimung Agartala GB sakham nok ganao. Paithago a sago dukhu manaino tubujakha Agartala GB sakham nogo. Koktwmani bisingtwi soi mankha srang sal phungo buphang tanwi tongmani jorao yakni dukhwi kengwi buphang sakani kwlaiwi thimrajak khoroksa lebar mung Moron Sharma. Tongthai Khairpur amchaio patimung GB hospital ganao. Amai patimungno nukha hwnkheno a chakrano tubujakha Agartala GB sakham nogo. Aboni yagulono GB sakham nokni saknainairok saknainani chengkha. Patimungo a lebar belai kheno dukhu mankha hwnwi sakha sakham nokni saknainai. আমাদের এখানে সম্ভবত এই মরণ শর্মা নামে পেশেন্ট এসছে, কিছুক্ষণ আগেই এসছে, আনুমানিক 11টার দিকেই উনি এসছেন। তো আমরা যতটুকু খবর পেলাম হিস্ট্রি দিয়ে যে উনি হয়তো বা গাছ থেকে কোথাও গাছ কাটতে গিয়ে ওখান থেকে হয়তো বা পড়ে গিয়েছিলেন, এটাই আমরা আপাতত হিস্ট্রি পেয়েছি। তো রোগীর অবস্থা এখন খুব আশঙ্কাজনক অবস্থাতেই আছে। ওনার মাথাতেও ইনজুরি আছে, ঘাড়েও ব্যথা আছে, বুকের মধ্যে তো আমরা যতটুকু দেখলাম ব্লিডিংও আছে বুকের মধ্যে, রক্ত জমা হয়েছে বুকের মধ্যে। একটা আপনার হাত পায়ে উনি ব্যথা পেয়েছেন, একটা হাড়ও ভাঙা আছে। তো এগুলি নিয়ে রোগীর অবস্থা বর্তমানে আশঙ্কাজনক। এখন আমরা চিকিৎসা করছি, সার্জারি ডিপার্টমেন্ট দেখেছে, সম্ভবত বুকে হয়তো বা চেস্ট টিউব দেওয়া হবে। তো আপাতত রোগীর অবস্থা খারাপ আছে, তো এখন আমরা প্রচেষ্টা করছি, দেখা যাক। কোন জায়গাতে গাছ কাটা হয়েছিল বা? গাছ আনুমানিক জিবির কাছাকাছি সম্ভবত কোথাও, কিন্তু এক্স্যাক্ট লোকেশন বা পেশেন্টও বলতে পারেনি, আমরাও অতটা ইয়ে করতে পারিনি। জিবির কাছাকাছি সম্ভবত কোথাও গাছ কাটা হচ্ছে। Yang tei khaksa phaising abo hai patimung patikha hwnkheno nokni bororokno rohorjakha koktwma. Koktwma mankheno patimung thaio thangwi sogwikha nokni bororok. Patimungno twiwi a sago dukhu manani bihik sakha, bo phungo buphang tanani hwnwi nokni ongkhorwi phaimani hwnwi. Phiyaba dibor wngkha hwnkheno koktwma sogwikha, buphang sakani kwlaiwi sago dukhu mankha hwnwi. না তো। আপনি কি খবর পাইছেন? আমি তো খবর পাইছি, গাছের তো পড়ে গেছে গা, আবার বোন জামাইর কাছে খবর গেছে, বোন জামাই আর বলতে তাড়াতাড়ি করে গাড়ি নিয়ে আমার লইয়া আইছে। আমি কইতামই পারি না, আমি তো কিতা হইছে আমি কইতাম পারি না। সকালে কটার সময় বাড়িছে? 7টার সময়। তে কি কইয়া বাড়িছে উনি? না, কইতাছে আমি কাজো যাই। সকালে যামু, আজ সকালে যাওয়ার কথা। তো সকালে আইয়া পড়ছে। কি কাজ করে? গাছ কাটে। আচ্ছা, তে আজকে কোন জায়গাতে গাছ কাটছে? আজকে জিবির কাছে। মানে কার আন্ডারে কাজ করতো? কার আন্ডারে আমি তো জানি না স্যার এটা। এই জিবিতে মানে গাছে উঠছে পরে? জিবিতে গাছ উঠছে পরে হাতের তো কোনো দড়িটা ছুটে গেছে গা, ছুটে পড়ে গেছে। এই পরে আপনারা কিভাবে খবর পাইছেন? পরে আর ওই লগে আরো দুইজন আছে, তারা ফোন করছে আমার ওই বোন জামাইর কাছে। বোন জামাই আমার কাছে কয়, "তাড়াতাড়ি দিদিরে কো সারতো, আমি গাড়ি নিয়ে আইতাছি।" জিবি হাসপাতালে যে মানে গাছ কাটছে, মানে কার আন্ডারে কাটতো বা জানেননি কার আন্ডারে? আমি তো জানি না। এখন অবস্থা কিরকম? এখন আর অবস্থা তো বেশি ইয়া না, আমি তো কইতারি না, মানে ডাক্তারে পরীক্ষা টরীক্ষা করেছে, বেচারি রিপোর্ট আইলে কইতাম। নাম কি ওনার? তার নাম তরুণী কুমার শর্মা। বাড়ি কোন জায়গায়? খয়ারপুর, চৌদ্দগ্রাম, আগরতলা। বয়সটা কত হইব? বয়স 72। ওনার সঙ্গে যে কাজ করতো তারা আসেনি? হ্যাঁ, আছে, লগে আছে। Paithak koktwma swijakmani jora tei Moron Sharmano tabuk Agartala GB sakham nogo saknai rwjagwi tongmani koktwma. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai achomsa horjlai bachamani bai khamwi thapla sakha Surojit Dotto mungwi khoroksa borokni tongthai nok patimung Kamalpur SDM gana amchaio. Paithago fire service ni adongrok phaiwi hor bwtharmani bai yapha phaikha. আগুন তো আমি 4টার সময় ঘুমাইতে উঠছি, উঠতে আমি কোনো আগুনের তখন কোনো লেলিহান দেখতে পাইছি না। আমি যথারীতি ঘরে কাজ করতেছি, তখন হঠাৎ কইরা ঝড় বৃষ্টির শব্দের মতো আমার কানে লাগছে, ঝনঝন শব্দ শুনতাছি। তখন আমি এই ঘরের দরজাও খুলছি না, বারান্দা লাগাই না। তখন আমি ঝনঝন শব্দ শুনে ফ্রিজটা খুলিয়া দিছি, যে ঝড় বৃষ্টি শুরু হইছে। তখন ফ্রিজারটা খুলতে গিয়া টিভিটাও খুলতে চাইছি, তখন আমি ভেন্টিলেটর দিয়া আগুনের লেলিহান দেখতে পাইছি। দেখতে পাইয়া আমি আইয়া দরজা খুললে এখানে চিল্লাচিল্লি করতেছি যে, "আগুন, আগুন, fire service phone করো, ফায়ার সার্ভিস।" কেউ তো আর শুনতেছে না, আগুন তো আস্তে আস্তে ওইদিকে তো ওইদিকে আইতাছে। তো মানুষ আইয়া আমার গেটও টাইনা খুলছে, ভিতরটা তালা। খোলার পরে মানুষজন আইয়া আমারে কইতাছে, "জল লো, গিয়া ঢালো।" তখন দেখতে পাইতাছি যে আমার ঘরের কাছাকাছি এসিটার মধ্যে আগুন আইয়া পড়ছে। আগে বাইরে যখন দেখছি আগুনটা একটু দূরেই আসলো, আস্তে আস্তে আমার এসিটার মধ্যে আইয়া আগুনটা লেগে গেছে যখন, তখন আমার এক দাদাই কইছে, "মালবিকা, কিছু জল আন।" তো আমার ঘরে জল, আমরা বাড়ির জলের কোনো ব্যবস্থা নেই। তো ঘরের থেকে জল এই দাদাটাও নিছে, আমিও নিছি, নিয়ে এই এসির মধ্যে এখানে একটা মই আছিল, বাইরে বাইরে তারা যে কাজ করছে, ওইটা জ্বলতাছে। তখন আমি আগুনের মধ্যে দিয়ে গিয়ে ওই আগুনে এই মইটার মধ্যে ঢালছি, ঢালছি পরে মইটা পুড়ে গেছে গা। নাইলে ওই মইটার আগুনও কিন্তু আমার ঘরের চালের ক্ষতি করলো না। যাক, আমি অল্পতে বাঁচছি। আনুমানিক ক্ষয়ক্ষতির পরিমাণ কেমন হবে? তা বলতে পারি না, তাদের ঘরের জিনিসপত্র আমার জানা নেই। নাম শ্রী সুরজিৎ দত্ত, পিতা মৃত সুজিত দত্ত। আমি দীর্ঘ 7-8 বছর ধরে এই কর্মসূত্রে আগরতলা বসবাস করছি। আমার স্ত্রীও বর্তমান সময়ে এখানে থাকে না, যেটা আমাদের পৈতৃক বাড়ি। তো আজকে ভোরবেলা একটা আগুনে এই বাড়ির সমস্তটাই মানে জ্বলিয়া পুড়া শেষ। প্রায় 10-12 লক্ষ টাকার ক্ষতি হয়েছে এখন পর্যন্ত যা অনুমান। এবং কিতাতে আগুনটা লাগছে আমরা বুঝতে পারতেছি না। এখানে পাশে থানার ব্যারাকও আছে, বা পাশে এসডিএম এর কোয়ার্টার। আমার যে বাবার সময় তৈরি ঘর বা আর অন্যান্য ঘর, রান্নাঘর টর সবগুলি পুইরা গেছে, কিন্তু main switch off করেই আসলো, কারণ আমরা যেহেতু বাড়িতে নাই। তো তারপরও বুঝতে পারতেছি না কি কারণে এইরকম ঘটনা ঘটছে। আগুনটা কোন জায়গাতে লেগেছে? আগুনটা লাগছে কমলপুর দিঘির পাড় আর কি, পুবপাড়া কয় এটারে। আনুমানিক কয়টা নাগাদ আগুনটা লেগেছে? আমরা তো কল পাইছি এরকম 5টার কাছাকাছিতে সকালে। ক্ষয়ক্ষতির পরিমাণ কেমন হতে পারে? ক্ষয়ক্ষতি আনুমানিক ধরেন না এরকম 8-10 লাখ টাকা একজনের, আর আরেকজনের বাড়িতে একটা এসি পুড়া গেছে। আগুনটা কোন জায়গাতে লেগেছে? আগুনটা কোন জায়গাতে লাগছে বলতে টিনের ঘর আর কি, তাই আসলে বসত বাড়ি, বসত বাড়িতে লাগছে। Haino hai nok kaisao keso kerong wnglaimani bagwi bubaswino hor bai soksawi rwkha buprangsa. Patimungo belai kheno thimrajak a hamjwk mung Mili Chakma. Patimung Gondasora Bijoypara amchaio. Puila o hamjwkno twlangjakha Dolai Hangkor sakam nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakam nogo. Koktwmani bisingtwi sai mankha, buprang chwla bai kisa misa kok banglaimani bai bubachwino hor bai sogwi rwmani kok silsamung kasui phaikha. Patimung Gondasora Bijoypara amchaio buprang chwlani mung Lokhi Kumar Chakma. Abo hai patimungno nukha hinkhe no o hamjwkno puila twlangjakha Dolai Hangkor sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. শরীরে আগুন লাগাইছে, তার নাম কি? মিলি। আপনার কি লাগে? হ্যাঁ? আপনার কি লাগে? বউ। কি হয়েছিল ঘটনাটা? কেমনে আগুন লাগছে? ওই তারা ছোট ভাই লই ঝগড়া করছে আর কি। আমার ছোট ভাই লই ঝগড়া করছে, তার বাবার বকিটা হয়েছে, "যা, বাগে যা, বাগে যা বাড়ি থেকে।" আমি বলছি, "ছোট ভাই, বাগে যা।" দিছে না, দাবা খাই খাই বেশি মদ খাইছে, যে ঝগড়া করে তারা, বিচার করে। আমার বউ কিতা হয়েছে, সহ্য হয়েছে না। পরে আগুন লাগাইবো আমার গার মধ্যে হয়। আপনার ভাইয়ের নাম কি? আপনার ভাইয়ের নাম? লক্ষ্মী কুমার। লক্ষ্মী কুমার চাকমা। তবু গেছে না, কিতা হয়েছে, কেরোসিন ডালছে। গ্যাস লাইটটা কিন্তু আমার মাইয়া ধরতে পারছে না, লাগাইছে। ওই তখন আপনি কই আছিলেন? হ্যাঁ? তখন আপনি কই আছিলেন? আমি বাইরে, একটু রোদ তো, ওই ফুল গাছের নিচে একটু বইয়া রইছি আমি বাইরে। ও, ওই রান্নাঘরের ঘটনা হয়েছে আর কি। তারা কে গিয়ে আনছে তারা হাসপাতালে? হ্যাঁ? তারা কে আনছে হাসপাতালে? আমরা আনছি আর কি, ওই গ্রামের মানুষ অ্যাম্বুলেন্স ফোন করছে। আচ্ছা। আনছি আর কি। এখন কি অবস্থা? এখন আগরতলা বলে রেফার করবো। রেফার করছে। আমরা শুনছি কি আপনার এই ছোট ভাইয়ের সঙ্গে একটা আপনার স্ত্রীর একটা সমস্যা চলছিল অনেকদিন ধরে, অনেক দিন। ওইটার পরিপ্রেক্ষিতে হয়েছে ঘটনাটা। কালকে আমার বইও খাইয়া আইছে, বুঝলি? খাইয়া আইয়া রাত্রের মধ্যে কিছু তারা কিছু বিচার করেছে, কয়েকটা কথা হয়েছে। এটার লাগে আমার ছোট ভাইও আজকে সারা ঘুমাইয়া রয়েছে, সকালে উঠটা ঝগড়া করেছে, তুমি আগে আমার কি লাগে, গোবা সোবা করছে, এটা আর কি। এটা লাগে তারা একটা করবো, তারা একটা করবো, এটা আর কি। কেস করছেননি থানাতে? না, কেস করছে না। করবেননি? কেমনে করবো? কেন কেস করছেন না? হ্যাঁ? কেন কেস করতেন না? কেস করলে তো কেস করা যাইব। তার লগে ঝগড়া করছে, তার উপরে কেস করে লাগবে আর কি, কেস করবো। Patimungno kitingwi amchai gwnangwi nukjakha uphla kaphla tei kha khammung. Bureau Report, Chini Khorang. Haino hai kwrak salo horo Dinesh Debbarma mungwi khoroksa borokni nogo achomsa horjlai bachamani bai khamwi thapla jaga kungsa tongthai nok patimung Bisramganj colony amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha horjlai. Koktwmani bisingtwi sawi mankha haino hai kwrak sal horo Dinesh Debbarma mungwi khoroksa borokni nogo achomsa horjlai bachamani bai khamwi thapla jakha khungsa tongthai nok patimung Bisramganj colony amchaio. Abai patimungno nukha hwnkhe no koktwma rohorjakha fire service ni adongrokno. Paithago khungsa fire engine phai hor bwtharmani bai yaphao phaikha horjlai. Paithago abo hai patimungni koktwma mankheno swrang sal horo Tipra Mothani Block President Buddha Debbarma phai sokpaikha patimung thaio. Abo hai patimungno nugwi nukhungni borokni bisingo nukjakha kha khamung. Patimungno kitingwi kisisa jorani bagwi nukjakha uphla kaphla. Bishalgarhni simi chiboni kokthum Chini Khorang. Koilanpur Assembly amchaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School swnamjaknani bagwi koimung narwkha Koilanpurni MLA Pinaki Das Chaudhary. Bidhan Sabha Odhibeshonni salbrwini salo Bidhan Sabhani question and answer khlaimani jorao MLA Pinaki Das Chaudhary swngmung tisakha Koilanpur Bidhan Sabha amchaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School swnamnani bagwi tang bwtang yago naharjak de tong hwnwi. A question ni answer o hasteni montri okra Professor Doctor Manik Saha sakha, Koilanpur Bidhan Sabha achukthaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School swnamnani bagwi mungsa tang bwtang yago naharjak kwrwi tabuk, phiyaba phainai jorao a tang bwtangno rwgwi naikoljaknai hwnwi. বিধানসভার অন্তর্গত চেবরি বাজার হাই স্কুল, পশ্চিম শান্তিনগর হাই স্কুল এবং কুঞ্জবন হাই স্কুলগুলোতে সংস্কার করার কোনো পরিকল্পনা দপ্তরে রয়েছে কিনা? উত্তর, কল্যাণপুর বিধানসভার অন্তর্গত চেবরি বাজার হাই স্কুল, পশ্চিম শান্তিনগর হাই স্কুল, কুঞ্জবন হাই স্কুলগুলি সংস্কার করার পরিকল্পনা আপাতত নেই। তবে ভবিষ্যতে অবশ্যই পর্যায়ক্রমে বিদ্যালয়গুলি সংস্কারের উপযুক্ত পদক্ষেপ দপ্তর গ্রহণ করবে। প্রশ্ন 2, থাকলে কবে নাগাদ কাজ শুরু করা হবে বলে আশা করা যায়? উত্তর, 1 নম্বর প্রশ্নের উত্তর সাপেক্ষে 3 নম্বর প্রশ্নের উত্তর প্রযোজ্য নয়। প্রশ্ন, না থাকলে এর কারণ? উত্তর হচ্ছে, বিদ্যালয়ে নতুন স্কুলের সংস্কার, এটি একটি চলমান প্রক্রিয়া। জেলা শিক্ষা আধিকারিকের মাধ্যমে বিভিন্ন বিদ্যালয়গুলিতে প্রাপ্ত প্রস্তাবগুলো প্রয়োজন অনুসারে অগ্রাধিকার ভিত্তিতে সংস্কার করা হয়। কল্যাণপুর বিধানসভার অন্তর্গত চেবরি বাজার হাই স্কুলে, পশ্চিম শান্তিনগর হাই স্কুল, কুঞ্জবন হাই স্কুল সংস্কার বা নতুন পাকা ভবন তৈরি করার প্রস্তাব মধ্যশিক্ষা দপ্তরের নিকট এখনো আসেনি। ভবিষ্যতে প্রস্তাব আসলে শিক্ষা দপ্তর বিবেচনা করবে। Hasteni montri okrani answer rwmani yagulo supplementary no twiwi MLA Pinaki Das Chaudhary sakha, Koilanpur Bidhan Sabha achukthaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School no khobwi tei kaibrwi kaiba rwngnok belai kheno deramungo klaijak hwnwi. Watwini jorao classroom o watwi rok kwlaio hwnwi. Aboni bagwi dakti dakti school swnamjaknani belai nangkukmani hwnwi. MLA Pinaki Das Chaudhury ni kok khnamani yagulo hasteni montri okra Professor Doctor Manik Saha saka, District Education Office ni proposal phaikha hwnkeno a rwngnokrokno naikoljaknai hwnwi. Rajakhor Agulini simi Amit ni kokthum chini khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Haino hai khoroktham drugs baniya khlainairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago naitugwi mankha bokol yaba tablet. Patimung Udaipur amchaio. Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. Srang sal phungo buphang tanani thangwi buphang sakani kwlai themrajak khoroksa labour. Patimung Agartala GB sakham nok ganao. Paithago a sago dukhu manaino tubujakha Agartala GB sakham nogo. Haino hai achomsa hor chwlai bachamani bai khamwi thapla sakha Surojit Dotto mungwi khoroksa borokni tongthai nok patimung Komolpur SDM gana amchaio. Paithago fire service ni adongrok phaiwi hor bwtharmani bai yago phaikha hor chwlai. Haino hai nok kaisao keso kerong wnglaimani bagwi bubaswino hor bai soksawi rwkha buprangsa. Patimungo belai kheno thimrajak a hamjwk mung Mili Chakma. Patimung Gondasura Bijoypara amchaio. Puila o hamjwkno twlangjakha Dolai Hangkor sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Haino hai kwrak salo horo Dinesh Debbarma mungwi khoroksa borokni nogo achomsa hor chwlai bachamani bai khamwi thapla sakha kungsa tongthai nok patimung Bisramganj colony amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yago phaikha hor chwlai. Koilanpur Assembly amchaini Chebri Bazar High School, Poschim Shantinagar High School tei Kunjobon High School swnamjaknani bagwi koimung narwkha Koilanpurni MLA Pinaki Das Chaudhary. Tabuk koktwma sukrubwi. Haino hai srang salo mid day meal workers rokni salary kwbang khlai rwjaknani bagwi Khowai Belphang lahar kasulaikha workers rok. Patimungni koktwma mankheno patimung thaio thangsogwikha police. Hasteo salbrumno thanglia mungsa ya khe mungsa. Bai, tam khaje jana oro lama kasumani. Hingke chwng saja sarok ya khu. Sarok ya hingke kisa iko borok thutai ri phaikhe bo ban saka kwlai ri phaikhe. Hingke ang bo ani ungkolok bang kamo boni saka twi wasuk yakung wasuk mudi yakung phaijak twi wngwi. Wasuk boni saka twi laijak twi wngkha. Sabo phere pai? Wansa. Ang siniya wansa no. Wansa khe wansa ang siniya ta. Norok romwi narwk mankha? Narwk mani ya, eko talang thangkha gari bo dawi. Sabo talang thang? Bongni wansa kiji wansa no talang do. Police rok hui talang. Gothona tang ma sagari kaham bai kisa puila simi. Chini bongni loye mai. Lama bolok khamani, lama mani ya, jano kuku di kuku wansa. Sis. Sini wansa no? Hingke bo tak boro no rom na rom kha. No koi jona sak dukhu mankha? Char jona. Tam bai phere? Scooty bai rikha riphaikha ta. আজকে আপনারা এই পথ অবরোধ করলেন? আমরা পথ অবরোধ করছি, কারণ হলো আমরা মিড ডে মিলে বেতন একটু বাড়ানোর লাইগা রাস্তা অবরোধ করছি আমরা। তো প্রশাসনের, পুলিশ প্রশাসনের লোকরা আইছেনি আপনার? আইছে, আইছে, আইছে। কিতা কইছে তারা? আপনারা দাবি মানছেনি? এখনো পর্যন্ত মানছে না sir. DM sir আইলে মানতে পারে, কিন্তু এখনো মানছে না স্যার। তো আপনারা সড়ক অবরোধটা কোন সময় তুলবেন? সড়ক অবরোধটা তুলুম যে আমরা ডিএম স্যার আইলে, আচ্ছা। তারপরে তুলুম। আচ্ছা, তো আপনাদের দাবিটা কত টাকা বেতন দিতে হইব? আমরা 18,000 বেতন দিবেন, তারপরে আমরা রাস্তা অবরোধ তুলব। কতজন আপনারা এখানে বইছেন? আমরা ধরেন না, বেশি জন না। সারা ত্রিপুরা। 11,130 জন তো। ও, সারা ত্রিপুরা সহ। সবাই আইছে না, সবাই আইছে না, সারা ত্রিপুরা 130 জন আইছে। মানে আপনারা দাবি পূরণ হইলেই রাস্তা অবরোধ তুলবেন? আচ্ছা, হ্যাঁ। নাকি তা? হ্যাঁ, হ্যাঁ, স্যার, হ্যাঁ। কোন সময় থেকে বইছেন আপনারা? আমরা 8টার থেকে বসি আমরা। 8টা থেকে। আছে। আপনারা মেইন দাবি কি বেতন বাড়ানির দাবি বলছেন? হ্যাঁ, স্যার, বেতন, আমরা বেতন বাড়ানোর দাবি। রাস্তা অবরোধ করেছেন আপনারা? আমরা অনেক বছর, এক দুইটা আমরা mid day meal দিয়ে আনছি। মাত্র হচ্ছে 10 করে আনছি। এখন আমরা কত হয়েছে? 20 বছর, 23, 25, 26 বছর হয়ে গেছে, এখন পর্যন্ত আমরা দাবি কিচ্ছু নাই। একমাত্র আমরা পাই 2500 টাকা। আমরা 2500 টাকা দিয়া আমার পুয়া পোলা মায়া নাতি আর আমি ঘরের পরিবার কি খায়া বাঁচতা? এর লাগিয়া আমরা আজকা বইতেছি, আমার ডিএম স্যার সাথে আমরা কথা না হলে এই রাস্তাটা আমরা ছাড়তো না। আচ্ছা, আপনারা কত টাকা মাসে বেতন দাবি করতেছেন? কত টাকা বেতন? 18,000। 18,000। আজকে কোন সময় থেকে আপনারা এখানে রাস্তা অবরোধে বইছেন? আমরা 8:30টা। আমরা হইলে 8:30টায় পড়ছে, আগে বইছে 6টা থেকে। Bureau Report, Chini Khorang. Haino hai rwng nogo habwi mairung tei gas cylinder khogwi twlangkha sikokrokni bodol. Patimung Santri Bazar bwkhasteni bisingo khopjak Murasingpara High School o patimungni koktwma mankheno patimung thaio thangwi sogwikha Monpathor Outpost thanani police. Salbrumni haikheno haino hai tei kaisa rwngnok sikokrokni bodol bai chopropjaknani nangkha. Abohai patimung kasai phaikha Murasingpara High School o. Lai thangnai horo school tei ganao tongmani Anganwadi center ni midday meal nogo habwi 17 mairung bosta tei gas cylinder khogwi twlangkha kisasuk sikokrokni bodol. Patimungno nugwi logi logino koktwma rohorjakha police rokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Monpathor Outpost thanani police. Phiyaba tamoni bagwi tabuk rwngnogo mangno sikokrokni bodol abo hai khe hamnani nangkha. Abono twiwi uanamung tei kwmangmungo kwlaijak tong kosong lukurok. চাল 8.5 কুইন্টাল, দা। আর কি কি নেওয়া হয়েছে? আর দেখতেছি মনে হয় নিয়ে গেছে। আনুমানিক কটার দিকে এই চুরিটা হয়েছে? এই 2টা নাগাদ। তো কত কুইন্টাল চাল আছিল আপনার স্কুলে? 9 কুইন্টাল। স্কুল কি তালা ভাঙে নিছে না স্কুল এই গেট খোলা ছিল? তালা, গেট ভাঙিয়া তারপরে ওই ভিতরে তালাটা ভাঙিয়া চুরি করে নিয়ে গেছে। আপনার কি মনে হয়, এটা কি নেশা কারবারির কাজ নাকি এমনি? এ মনে হয় নেশা কারবারে চুরি করে নিয়েছে। কি গাড়ি দিয়ে নিছে আপনার মনে হয়? মনে হয় বোলেরো গাড়ি দিয়ে নিয়ে গেছে মনে হয়। আপনি স্কুলে কি করেন? এমনি রান্না বান্না করে আর কি। আপনার নাম? বিক্রম কিশোর মরাসিং। এই স্কুলের নাম কি? নিশিকর মরাসিংপাড়া। Aro sathai kwlaio tabukni jorao nugwi mankha kwbangma lukurokno juda juda jwngjalo kwlaimani. Tamoni hwnmale manwi khwnwirokni molajak kwbang khlai nukjakmani bagwi de eba phekmungni manwi khwnwi bai kubuljak siklarok de abo hai patimung bai kwrwngkha, abono twiwi swngmung achaijak tabuk lukurokni khao. Santir Bazarni simi Bikramni kokthum, Chini Khorang. Bidhan Sabha Odhibeshonni walkout khlaiwi phaimani yagulo kokthum panda khlaiwi dal bidal koklam sakha kebengnai bodolni ojama Jitendra Chaudhary. Abo hai kheno asolo kok sanani thangwi kebengnai bodolni ojama Jitendra Chaudhary sakha, Bidhan Sabha Odhibeshono kebengnai bodolrokno kok sanani bagwi jora rwjakya hwnwi. Abono karwibo teibo dal bidal koklam sawi khwnarwkha kebengnai bodolni ojama Jitendra Chaudhary. এই ত্রিপুরা রাজ্যের বিধানসভার ইতিহাসে একটা দিন দুপুরের অমাবস্যা নেমে আসার মতো এরকম একটা কলঙ্কিত দিন হিসাবে চিহ্নিত হয়ে থাকবে। গত 25শে মার্চ, সরি, 24শে মার্চ ভারতীয় গণতন্ত্রের পরম্পরা এবং তার যে ঐতিহ্য অনুসারে যে দল বিরোধী দলে থাকেন, তার নেতা শাসক দলের উত্থাপিত বা সরকার উত্থাপিত বাজেটের উপরে আলোচনার সূত্রপাত করেন। সেই সুবাদে, সেই স্ট্রেংথে সেদিন আমি কথা বলতে উঠেছি বা উঠব। সাধারণত এরকম যখন আলোচনার সূত্রপাত হয়, সেই সময়েতে সভার যিনি অধ্যক্ষ, পার্লামেন্টের ক্ষেত্রেতে স্পিকার, বিধানসভার ক্ষেত্রেতে স্পিকার, তারা কিভাবে সদস্যরা কথা বলবেন, কত সময় নিয়ে বলবেন, সংক্ষিপ্তভাবে তারা একটা ধারণা দেন। কিন্তু আমি দেখেছি, আমি সাংসদ ছিলাম, পার্লামেন্টেও, সেই পার্লামেন্টে বিরোধী দলের তার সাইজ কত বড়, এটা সেভাবে বিবেচিত হয় না। বিধানসভার ক্ষেত্রে আমি দেখেছি, এখানে যখন কংগ্রেস দল, এই কংগ্রেস দলের নেতারাই অনেকে এখন বিজেপিতে গেছেন, তারা শাসক দলে পরিণত হয়েছেন। কখনো তারা আটজন ছিলেন, কখনো তারা নজন ছিলেন, 10 জন ছিলেন। মিনিমাম 1 ঘন্টা, কখনো তার চাইতেও বেশি তারা এই বাজেটের উপরে আলোচনা অংশগ্রহণ করেন। কারণ বিরোধী দল তারাই তো বলবেন, সরকারের ভুল ত্রুটি ধরবেন এবং সরকারকে নানা ধরনের গঠনমূলক প্রস্তাব দেবেন। কিন্তু সেদিন এত পরিকল্পিত, শুরু থেকে কিভাবে আমাকে জব্দ করা যায়, আমার কণ্ঠস্বর রোধ করা যায়, যে পরিষদীয় মন্ত্রী বলছেন বিরোধী দল নেতাকে 35 মিনিট বেশি দেওয়া যাবে না, অন্যদের এত মিনিট, এত মিনিট। আরে, বিরোধী দল নেতা কথাই শুরু করলেন না, এই কথা তো বলবেন স্পিকার, তিনি ডিকটেট করে দিচ্ছেন। যে বললাম, "ঠিক আছে, আমি কথা শুরু করি এবং আপনি মাননীয় অধ্যক্ষ এবং পরিষদীয় দলের নেতা, এরা এই হাউসের দীর্ঘদিনের সদস্য ছিলেন, সেই সময়গুলোতে আপনারা যত সময় নিতেন, নিশ্চয়ই এত সময় আমি নেব না।" কিন্তু আমি যখন শুরু করলাম, 20 কি 25 মিনিটের মাথায়, আরে, general discussion, general ডিসকাশনে বাজেটের যে দুর্বলতা, এটাকে চিহ্নিত করার জন্য আমি নানা উদাহরণ আনবো। এটা বাজেট প্রস্তাবেও এইভাবে জাতীয় অর্থনীতি, সারা পৃথিবী ইত্যাদি ইত্যাদি এই লিখিত আকারে আছে এবং তারাও বলছেন। তো আমি এগুলো ভূমিকাটা করে মাত্র শুরু করেছি point of order. আরে, এখানে তো point of order হয় না জেনারেল ডিসকাশন। আমি বললাম খুব বিনয়ের সাথে, যদি point of order থাকে আপনি আমার বক্তব্য খণ্ডন করুন, আমি শুনবো, শুনতে বাধ্য আমিও। স্পিকার তাকে ইন্ডালজেন্স দিয়ে যাচ্ছে। এরপরে 30 মিনিট পার হতেই চেয়ার থেকে আরম্ভ হয়েছে, "আর কতক্ষণ বলবেন আপনি? আপনার সময় শেষ।" অর্থাৎ আমার যে এই 30 মিনিটের বক্তব্যে প্রায় 10 মিনিট এইভাবে হট্টগোল করে একদিকে আমাকে ডিরেল করার চেষ্টা, আরেকদিকে আমার সময় নষ্ট করার চেষ্টা। এইভাবে গড়িয়েছে, স্বাভাবিক একটা সময় লেগেছে, কেননা এই তর্কে বিতর্কে পরিবেশই তো নেই। এক সময় বলছেন যে, "না, আজকে তারাই বলুন।" আমি বললাম, "এত তো আমার বলতে হবে না, এত সময় নেওয়ার দরকার নেই, আমার পয়েন্টগুলো শেষ হলে আমি নিজে বসে যাব।" আমি একটা সময় তো বসেও গেলাম। কথা শেষ করে। এর বললেন, আরো বলুন। তখন আমি শেষ দিকে আবার দাঁড়িয়েছি যে এই সরকারের আমলে দুর্নীতি যে কিরকম ভাবে প্রাতিষ্ঠানিক রূপে পরিণত হয়েছে, যে শাসক দল আর দুর্নীতি অনিয়ম এটা সমার্থক হয়েছে, তার একটা নমুনা আমি দিচ্ছি। এই হাউসেরই একজন মাননীয় সদস্য, যিনি কদিন আগে বলতেন, 2 বছর আগে অবধি তারা অন্ত্যোদয়ে ছিলেন এবং তারা খুবই গর্ববোধ করেন তার জন্য। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Srangsalni odhibeshono TPSC ni bisingtwi khorokchiba food inspector requirement buphuruni simi twlangjakno hwnwi kok tisakha MLA Gopal Chandra Rai. Asalni odhibeshono TPSC ni bisingtwi khorokchiba food inspector requirement twlangjakna tongmani kokti salo MLA Gopal Chandra Rai. A kokno phirokmung rwnani thangwi tourism montri Susanto Chowdhury sakha, food inspector ni bagwi khoroknwichi seat tongo hwnwi. Aboni bisingo khorokchibano TPSC exam ni bisingtwi amjokmung naharnani tangbwtang khlaijagwi tongo hwnwi. মাননীয় বিধায়ক সম্মানিত শ্রী গোপাল চন্দ্র রায়, ওনার প্রশ্ন, রাজ্যে ফুড ইন্সপেক্টরের শূন্যপদ কবে নাগাদ পূরণ করা হবে বলে আশা করা যায়? মাননীয় অধ্যক্ষ মহোদয়, আমাদের ফুড ইন্সপেক্টরের যে total sanction post সেটা হচ্ছে 57। তার মধ্যে আমাদের ম্যানিং পজিশন হচ্ছে 29। ইতিমধ্যে টিপিএসসিতে 15 জন আরো সিলেকশন পেয়েছে, পরীক্ষা হয়ে গেছে, রেজাল্ট বেরিয়ে গেছে। এই 15 জনেরও আমরা খুব শীঘ্রই অ্যাপয়েন্টমেন্ট দিয়ে দেব। তার বাইরে আমাদের বাই প্রমোশন আরো আটটা পোস্ট রয়েছে, যেগুলো senior store keeper থেকে ফুড ইন্সপেক্টরে পদোন্নতি পায়। এগুলিও আমরা পরীক্ষা নিরীক্ষা করে ল ডিপার্টমেন্টের ভেটিং নিয়ে আগামী দিনে আমরা পূরণ করার সেখানে চেষ্টা করব। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Laithangnai salnwi saltam swkang Sipahijola Marakpara amchaini kaisa poultry farm ni mungwi dalbidal koksil samung kasai phaimani. A koksil samungni koktwma mankha hwnkhe no srang salo a poultry farm o thangwi sogwikha Bishalgarhni DCM Prosenjit Das tei Takarjola thanani police. কমপ্লেনে এলাকাবাসী কি জানাচ্ছেন? এলাকাবাসী এটাই জানাচ্ছে। কখন কখন পরিষ্কার করতে হবে? এটা স্যার আমরা রুলসটা জানেন, আপনারা পোল্ট্রি ফার্মের রুলসটা কি? Koktwmani bisingtwi soi mankha Marakpara amchaini kaisa poultry farm o nangmani saktarmung naharjakyani bagwi thampuirokni bangmari belai kheno kwbang khlai nukjakmani koktwma kasui phaikha. Abo bai amchaini lukurokni bisingo nukjakha dalbidal jwngjal hamya chaya. Abo hai koksil samung mankha hwnkhe no paithago patimung thaio thangwi sogwikha Bishalgarhni DCM tei Takarjola thanani police. Asalni bisingo poultry farm o nangmani bithi bwrwirok rwjakya hwnkhe haphangni bwkhak tei kwrak saktharmung naharjaknai hwnwi sakha DCM Prosenjit Das. আজকে আমরা যে গোলাঘাটি আমার তহসিল আছে, যে তহসিলের আন্ডারেই মারাকপাড়া আছে, সেই মারাকপাড়াতে আমরা একটা, ইতিমধ্যে আপনারা জানেন, আমরা একটা খবর পেয়েছি যে আমাদের মারাকপাড়াতে একটা যে পোলট্রি ফার্ম আছে, সেই পোলট্রি ফার্মের ওনার হলেন রতন দেবনাথ এবং প্রণব মারাক। এই দুজনে মিলে একটা পোলট্রি ফার্ম চালাচ্ছে। এবং এখানে আমি এসে যা জানতে পারলাম, এখানে অ্যাকচুয়ালি এর আগে 2018 সালেই শুরু করেছিল তারা প্রায় 49 জন পার্টনার নিয়ে, কিন্তু পরবর্তী সময়ে যে পার্টনারগুলো তাদের ব্যক্তিগত কারণে এখান থেকে সরে গিয়ে সোললি ওনার এখন রতন দেবনাথ এবং প্রণব মারাক, তারা দুজনেই এটা চালাচ্ছে। 2019-এ থেকে, এই 21 থেকে ফুল ফ্লেজেডে চালাচ্ছে এখানে মারাকপাড়াতে এই পোলট্রি ফার্ম। প্রায় নিয়ার অ্যাবাউট 1 লাখ মানে মোরগ দেখলাম আমরা, সেই পোলট্রি ফার্মে দর্শন করে দেখলাম, ভিজিট করে। তো এই আমার সঙ্গে আমাদের প্রশাসনের, গোলাঘাটির আর টাকারজলার যে আমার থানার অধীন আছে, ইন্সপেক্টর এসছেন এবং আমার তহসিলদার আছে, পাশাপাশি আমরা সবাই মিলে ভিজিট করলাম। ভিজিট করে যা যা দেখলাম, এখানে তারা যে বিজনেসগুলো করছে সেটা আনহাইজেনিক পদ্ধতিতে করছে। কোনো ধরনের সুইপিংয়ের কোনো ব্যবস্থা তারা করে না এবং তাদের যে ম্যানিউর টেনিউর যেগুলো আছে সবগুলা নিচে আজকে দীর্ঘ মনে হয় 2-3 মাস তহসিলদারবাবু ফ্লাই করছে। আমরা গিয়ে ধরনের লোক নিয়ে সবাইকে বাড়ি বাড়ি ডোর টু ডোর কম দেখলাম। সেখানে আমি বেশ কয়েকজনের সঙ্গে ভিজিট করে যা দেখতে পেলাম যে জাহানারা বেগম, উনি যে বক্তব্য দিলেন, ওনার বাড়িতে যে গিয়ে দেখলাম যে ওনার বাচ্চা ঘুমাচ্ছে দিনের বেলায় মশারি টাঙিয়ে, কারণ এমন অবস্থায় মশা, বাচ্চার, ছোট বাচ্চা ঘুমাতে পারে না। এবং তাদের কিছু কিছু আছে, যারা আজকে আমাদের রমজান মাস, তারা এই তাদের খাবারগুলা কাটতে পারে না, যে ছড়িয়ে ছিটিয়ে প্রচুর পরিমাণে মশা, প্রচুর পরিমাণে ফ্লাই করছে এবং যখন তখন এসে গায়ে বসছে, খাবারে বসছে, তারা একদম দুর্বিষহ অবস্থায় আছে। তারা তাদের সমস্ত বক্তব্য আমাদেরকে বললো প্রশাসনের কাছে। আমরাও তাদের কাছে সেই অনুযায়ী 7 দিনের মধ্যে টাইম দিয়েছি, 7 দিনের মধ্যে যদি না করে আমরা সেটা আইন, আমরা অথরিটির কাছে জানাবো, সেই জন্য আমরা আইনানুগ ব্যবস্থা নেওয়া হবে। আমরা আশা করছি 7 দিনের মধ্যে উনি সবগুলা ক্লিনিং করে সব পরিষ্কার পরিচ্ছন্ন করবে। ওইখান থেকে মশাটা যদি নির্মূল হয়, তাহলেই আমাদের গ্রামগুলা সেফ থাকবে, তবেই তারা এখানে আমার গ্রামগুলো আর, মানে, এই মশার এই আক্রমণ থেকে রক্ষা পাবে। সেই অনুযায়ী যে আমাদের যে ইয়ে আছে, যে বরজলা তো আরেকটা আছে, ওনার এটা তো আমরা সেমভাবে আমরা তাকে, তাই নাকি রতন দেবনাথ, উনিও এটা সোললি মালিক, প্রায় 30,000 মতো মোরগ আছে, ওইটারও সেম অবস্থা। ওটার জন্য আমরা এরকম ইনস্ট্রাকশন দিয়েছি যাতে এই ধরনের এটা তারা না করে এবং যা যা দরকার সুইপিং, ক্লিনিং করে, সুইপিং এবং ক্লিনিং করে যাতে সবগুলো ব্যবস্থা করতে পারে, সেই চিন্তা ভাবনাই আমি তারা দুজনের কাছে দিয়ে দিয়েছি এবং দুজন এভাবে করবে করছে এবং 7 দিন পরে আমরা আইনানুগ ব্যবস্থা নেব। স্যার, এই পোল্ট্রি ফার্মের 500 মিটারের মধ্যে কোনো বাড়িঘর থাকতে পারবে না, একটা নিয়ম আছে। হ্যাঁ, একটা রুলস আছে, আমি সেটাও বলে এসেছি তাদেরকে যে পোল্ট্রি ফার্মের নিয়ার 500 মিটারের মধ্যে কোনো ধরনের লোকালিটির মধ্যে পোল্ট্রি ফার্ম করতে পারবে না। এবং দেখলাম যে 500 মিটারের মধ্যে এক দুটা বাড়ি টাড়ি আছে, সেগুলো ভীষণভাবে ব্যাডলি এফেক্টেড আছে, তার জন্য আমি তাদেরকে নেসেসারি ইনস্ট্রাকশন দিয়ে এসেছি। খাওয়া টাওয়া লইয়া বইলে অসুবিধা হচ্ছে। আছে? এটা তো জল ইউজ করে না কেউ, এটা কোনো ম্যাটার করতো না, ঠিক আছে? Bishalgarhni simi Jiboni Kokthum, Chini Khorang. ব্যবস্থা নেই। আমি ফার্ম বন্ধ করে দেবো যদি এরকম করেন। আপনি করেন, আমি 100 বার করেন। কালেকশন করেন, করে আপনি এটা পাঠাই দিন। Haino hai khoroksa nokni hamjwk 80,000 cash rang tei rangchakni manwi khwnwi twlangwi kharwi thangkha patimung Melaghor amchaio. Koktwmani bisingtwi soi mankha Bimal Sarkarni bihik Biyoti Das, bisisni chwraino logio twlangwi hospital o thangnai hinwi thangwi 80,000 cash rang tei 1.5 bori rangchakni manwi khwnwi twlangwi kharwi thangmani koktwma. Paithago patimungno twiwi Biyotini mungwi Melaghor thanao khlaijakha missing diary. Patimungno twiwi police tamo saktharmung naharno tabuk jorano kok sanai. আমার বউ কইছে ডাক্তার কাছে যাইব। হ্যাঁ। ডাক্তার কাছে কইয়া নিখোঁজ হয়ে গেছে। নিখোঁজ হয়ে গেছে? কবে এটা? কালকা, আগামীকাল। ও, আপনার স্ত্রীর নাম কিতা? স্ত্রীর নাম বিউটি সরকার, বিউটি দাস। বিউটি দাস। মানে ছেলে সন্তান আছে নি? ছেলে সন্তান একজন মেয়ে। মেয়েটা কো? মেয়েটা উদ্দুল হয়ে গেছে। ও, যাওয়ার সময় কি কইয়া গেছে? যাওয়ার সময় কইছে ডাক্তারও যাইব। আপনি কোথায় ছিলেন? আমি গেছিলাম আমার কাজে। কাজে? কার কাছে কইছে? বাবার কাছে গেছি। ও, এমনি যাওয়ার সময় কি কিছু নিছে আপনার ঘর থেকে? 80,000 টাকা নিছে। আর কি নিছে? আর স্বর্ণ নিছে 1.5 ভরি। স্বর্ণ 1.5 ভরি। কি মনে করতেছেন, নিখোঁজ না অন্য কারোর সাথে পালিয়ে গেছে? এমন কোনো বা আওয়াজ পাইছেন নি? অন্য কারোর সাথে পালিয়ে গেছে। যাইতে পারে, হ্যাঁ? হইতে পারে। কি আপনার মিসেস, আপনার ছেলে মেয়ে কি স্কুলে পড়াইতেন? হয়, স্কুলে পড়াইতেন। ও, তো স্কুলে কি লই যাইতো, হ্যাঁ? স্কুলে লই যেত। তো এই বিষয়ে থানা এফআইআর করছেন নি? হয়, এফআইআর করছি। এখন কি চাইতেছেন আপনি? আমি চাইতেছি আমার টাকা পয়সা যা আছে, যেটি নিচ্ছে, এটি যেমন পাই, আর যাতে আমার মেয়েটা যাতে আমার কাছে আয়, এর দূরে আমি চাই। ইতিমধ্যে আপনি শ্বশুর বাড়ির কোনো খবর লইছিলেন নি? শ্বশুর বাড়ি খবর লইছি। কি কইছে এরা? শ্বশুর বাড়ি এরা উল্টা রাখো। কি কয়? তারা কয় আমার মায়া আছে না, কয় আমার মায়া কিছুদিন আগে ঝগড়া হইছে, কয় আমার মায়া আমি লই আমু, এনতেন বক্ক সকল কথা। মানে ও শ্বশুর বাড়ি থেকে এলোমেলো কথা কয়? এলোমেলো কথা কয়। তারাও জানে। ঠিক আছে, এই জায়গাটার নাম কি? জায়গাটার নাম? দুসিকলা। দুসিকলা, হ্যাঁ? কত নম্বর ওয়ার্ড এটা? এটা তো কইতারি না। পৌরসভার কত নম্বর ওয়ার্ড? এটা পৌরসভা না, গ্রাম পঞ্চায়েত। আমরা তো পৌরসভা। না, না, আপনারটা, আপনারটা। 1 নম্বর word. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার।